สวัสดีค่ะ พบกับช่องกิฟซี่ชาแนลนะคะ วันนี้จะพาทุกคนมากินข้าวปุ้นซาวน้ำปลาร้านะคะ มากินกันเลย ขออนุญาตใช้มือนะคะ ถั่วลันเตาหวานค่ะ แซ่บหลายพี่น้อง อันนี้ผักขา หรือชะอมนะคะ อร่อยค่ะ แซ่บค่ะ อร่อยมากค่ะ มากินนำกันเด้อพี่น้อง แซ่บ ชะอมก็อร่อยนะคะ ฮ้อนพี่น้อง ทั้งฮ้อนทั้งแซ่บ ถั่วลันเตาหวาน มา แซ่บๆ พี่น้อง กินแบบบ้านๆ อีสานบ้านเฮา น้ำลาย ชีวิตบ้านๆ กินแบบบ้านๆ กับห้องเช่าแคบๆ แซ่บจ้า มาจ้า ขอโทษค่ะ คลิปนี้เอาไว้ส่ำนี้ซะก่อน พ้อกันคลิปหน้า ถ้าชอบก็อย่าลืมกดไลค์ กดแชร์ กดซับสไครบ์ให้กิฟซี่ด้วยนะคะ เพื่อเป็นกำลังใจให้กิฟซี่ได้ทำคลิปต่อไป ขอบคุณค่ะ บ๊ายบาย